ก็ในขณะนี้ก็มีหลายท่านหลายคนก่ำลังเข้ามาติดต๋ามฮับชมฮับฟังตางเฟซบุ๊กเฟซไลฟ์ ก็ขอเจริญปอนยามเจ๊า และขอน้อมต้อนรับทุกท่าน ทั้งจากสถานีวิทยุ และจากสถานีมรดกธรรม เฟซบุ๊กเฟซไลฟ์ เข้าสู่รายการมรดกธรรมกำเมืองเนาะ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็นำรายการมาปบมาปะกับญาติโยมศรัทธาเป๋นประจ๋ำ กู้เจ๊ากู้เจ๊า ตั้งแต่เวลา 6 โมงเถิง 7 โมงโดยประมาณ วันนี้ก็เป๋นวันหยุด อยู่บ้านอยู่จองกั๋นแถมวันนึ่ง หลังจากตี้ได้ทำก๋านทำงานกั๋นมาหลายมื้อหลายวัน ก็ได้หยุดอยู่บ้านอยู่จอง พักผ่อนอิริยาบถ เผียวบ้านเผียวจอง เวลาขณะนี้ 6 โมงกับแถม 8 นาที 9 นาทีเนาะ โอ้ ป้อครูณัฐพล มาเสนบอกว่าหายหนาวแล้ว แต่บ่ใจ้หมอกควัน เหมยควันอย่า เหลียวผ่อปะตะไดเป๋นหมอกเป๋นเหมยอ่องจ้องเนาะ ตังปู๊นถ้าจะยังแควนหน่อยเนาะ ป้อครูเนาะ อยู่ใก้ป่า กาว่านักแกบ่ฮู้ เขาเผาป่า แต่ต๋ามในวังนี่ยังแควนหน่อยเฮา จะว่านักก็บ่นัก แต่ว่าอากาศก็เหมือนเดียวกั๋น เพราะควันนี้มันบ่ได้เลือกจั๊นวรรณะ ไปกู้ตี้ คนตุ๊กข์ก็หายใจ๋ก็ได้ คนรวย คนตุ๊เจ้าพระนายก็บ่เว้น ก็เหมือนเดียวกั๋นเนาะ ขอป้อครูก็ดูแลสุขภาพตั๋วเอง เจ๊านี้ก็ของอาตมาภาพ ก็ฮู้สึกว่าจะแสบๆ คอ หายใจ๋ ก๋านอู้ก๋านจ๋าก็จะมีเสียงกระแอมกระไอไปตวย ต้องขอประทานอภัย และขอสุมาอภัยกับทุกท่านไว้ล่วงหน้าตวยเนาะ ก็เป๋นประจ๋ำ กระแอมอะแหมมาเนี่ย ก็เป๋นประจ๋ำกู้เจ๊าเนาะ มาปบมาปะกับรายก๋านมรดกธรรมกำเมือง ฟังธรรมแบบปื๊นเมือง จื้อก็บอกแล้วว่ามรดกธรรมกำเมือง เพราะฉะนั้นก็จะเป๋นกำเมืองล้วนๆ ก็อย่างตี้ได้แจ้งไป ญาติโยมสาธุชนตี้ได้เข้ามาชมมาผ่อมาฟังตางเฟซบุ๊ก ก็มันไปได้ทั่วโลก ตี้ได้เข้ามาชม บางท่านก็อาจจะฟังฮู้เรื่องพ่อง บ่ฮู้เรื่องพ่อง แต่ถ้าฟังเมินไปเมินไปก็จะทำหื้อได้ภาษาปื๊นเมืองขึ้นมาแถมภาษานึ่ง วันนี้ก่อนตี้เฮาจะอู้จะเอ่ยจะจ๋ากั๋นนั้น ก็มาฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ แล้วกะเดี่ยวต๊ายรายก๋านก็ก้อยมาอู้มาจ๋า ภาษาหน้าไมค์ หรือต้านตี้ติดต๋ามฮับชมอยู่ จะคอมเมนต์ติชมรายก๋านได้เนาะ คอมเมนต์เข้ามากะเดี่ยวจบรายก๋านก็จะได้ไปเปิดผ่อว่ามีใผเข้ามาผ่อมาชมพ่อง ก็ต๋อนนี้ก็เจิญทุกท่านเนาะ ได้ตั้งอกตั้งใจ๋ฮับฟังธรรมก่อน ลุกเนาะ ใผยังบ่ลุก ใผยังบ่ตื่น หรือตื่นแล้วแต่ยังบ่ลุกเตื้อ เมานอนเผ่อหัสกรรมนี่นะ กะเดี่ยวแล้วมันจะมิ่งหลับไปเนาะ ถ้ามิ่งหลับไปหากำก็ป๊นเนาะ 8 โมงปู๊นน่ะลุกนะ ต๋อนนี้ 6 โมง 12 13 นาที ลุกกั๋นได้แล้ว ลุกเจ๊ากิ๋นผักตังป๋าย ลุกขวายกิ๋นผักตังเก๊า มันเป๋นใดตุ๊ลุง กิ๋นผักตังเก๊าตังป๋าย ก็เปิ้นลุกเจ๊า เปิ้นไปเก็บเอายอดมันไปหมดละ เปื้อเฮาลุกขวาย เปื้อเฮาลุกจากตี้นอนมามีละ ยอดขวายๆ ยอดอ่อนๆ เปิ้นก็เอาไปหมด เพราะนั้นก็ลุกกั๋นมาเนาะ ลุกเจ๊าๆ ไปเก็บผักเก็บไม้ หุงหาอาหาร ข้าวป๋าอาหารก็จะได้กิ๋นอิ่มหนำสำราญ เปื้อลุกขวายแล้วกัดตังเก๊ามัน ยอดแก่ๆ ใบแก่ๆ เนาะ วันนี้ก็มาฟังกั๋นต่อในเรื่องของสุวรรณพรหมา อาตมาภาพตุ๊ลุงได้นำมาเตสน์หื้อมาเถิงผูกถ้วนตี้ 11 มาเถิงผูกตี้ 11 ต๋อนตี้ 1 จบไปละ วันนี้ก็ในต๋อนตี้ 2 ต่อไป เรื่องราวของพระธรรมเตสนาในต๋อนตี้แล้ว หลังจากตี้วรกิตติกา ได้ไปปบไปปะกับปทุมมา ลูกสาวของป้อฤๅษี หรือว่าเทพบุตรตี้มาเกิดในดอกบัว ป้อฤๅษีได้เอามาจุ๊บมาเลี้ยง จ๋นใหญ่โตเป๋นหนุ่มเป๋นสาวขึ้นมา แล้วก็ได้มาปบมาปะกับวรกิตติกา วรกิตติกาก็นำปาเข้าสู่บ้านสู่เมือง ยกยอปอปั้นหื้อเป๋นมเหสี ซึ่งก่อนตี้จะยกยอปอปั้น หมู่สาวงามตังหลายอันเป๋นลูกป้อพญา ลูกเสนาอำมาตย์ตังหลาย ก็ปากั๋นโขด ปากั๋นน้อยอกหมองใจ๋ ปิ๊กไปบอกป้อบอกแม่ ป้อแม่ป้อพญาตังหลายก็ เอ๊ะ มันเป๋นจาใดเปิ้นเถิงบ่เอาลูกสาวเฮา ก็ปากั๋นมาถามวรกิตติกา ก็บอกว่า เฮาต้องก๋านคนตี้บริสุทธิ์ผุดผ่องทั้งก๋ายและใจ๋ เป๋นพรหมจรรย์บริสุทธิ์ผุดผ่องแต๊ หมู่ป้อพญาตังหลายก็ถามว่า จะฮู้ได้จาใดว่าคนไหนเป๋นคนบริสุทธิ์ผุดผ่อง คนไหนเป๋นคนตี้พรหมจรรย์บริสุทธิ์ ตางวรกิตติกาก็บอกว่าบ่ยาก คนเฮาถ้ามีความจริงใจ๋ มีศีลมีธรรมบริสุทธิ์ผุดผ่อง ก็จะฮู้ได้ด้วยตั๋วเอง โดยตั้งสัจจะวาจ๋า ก็เลยหื้อดังไฟ สุมไฟ แล้วหื้อแม่ญิงตังหลายนั้นน่ะ รวมตึงปทุมมา ลองตั้งสัจจะอธิษฐาน เตียวเข้ากองไฟ หากว่าเฮาบริสุทธิ์ผุดผ่อง มีความเจื้อใจ๋ตั๋วเก่า ก็จะสามารถรอดป๊นไป มาเถิงต๋อนนี้ ญิงตังหลายต่างก็กึ๊ดได้ว่า เออ ถ้าเฮาเตียวเข้าไปเนี่ย เสร็จแน่ ไอ้หวังต๋ายแน่ เพราะฮู้แต่บ่บอกความซื่อ ปิดบังซ่อนเร้นความชั่วของตั๋วเก่าอยู่ บางคนก็ผ่านป้อใจ๋ บางคนก็ไปเยียะผิดศีลผิดธรรมหยังบ่ฮู้ สุดท้ายมา ปทุมมาก็ขออาสาทดสอบตั๋วเก่า ความบริสุทธิ์ผุดผ่องของตั๋วเก่า ก็ได้ไหว้สาเถิงบุญคุณของพระพุทธ พระธรรม พระสงฆ์ บุญคุณของป้อฤๅษี และก็คุณศีลคุณธรรมของตั๋วเก่า หลังจากตั้งสัจจะอธิษฐานเสร็จ นางก็เตียวเข้ากองไฟ เข้าตังนี้ทะลุออกตังปู๊น โดยแม้แต่ขนสักเส้นก็บ่สะทกสะท้านบ่ไหม้ หมู่ญิงตังหลายก็ พอปบพอปะหันจานี้ก็แซ่ซ้องสรรเสริญยอม ต๋อนนั้นมาก็ตังวรกิตติกาก็เอาปทุมมา มาเป๋นมเหสี ได้อยู่กั๋นฉันสามีภรรยาปกครองบ้านปกครองเมืองเรื่อยมา จ๋นกระทั่งหลังๆ มา หลังจากตี้อยู่ตวยกั๋นบ่เมินบ่นาน ปทุมมาก็ทะลงคับพามีต๊อง มาร กำบ้านเฮาว่ามารต๊อง มารลูก ก็ได้ทะนุถนอมต๊องมาจ๋นได้ 10 เดือน จากนั้นก็ประสูติหรือว่าเกิดลูกออกมาเป๋นป้อจายคนเก๊าคนแรก ป้อแม่ก็ใส่จื้อ โดยยึดเอาต๋ามคติก็คือวี หรือว่าพัด เปิ้นก็เลยใส่จื้อลูกคนเก๊าว่า โบกขรปัตตะ โบกขรปัตตะก็ใหญ่หน้ากล้าบานขึ้นมา ป้อแม่ทะนุถนอมกล่อมเกลี้ยงเลี้ยงมาปอควร บ่เมินบ่นาน ปทุมมาก็ทะลงคับพา คือมีต๊องลูกคนตี้สองแหม พอเกิดออกมาก็ใส่จื้อว่าสัปปะกิ สัปปะกินี่เป๋นแม่ญิง ก็เลี้ยงดูปู่เสือจ๋นตึงสองใหญ่หน้ากล้าบานขึ้นมา พอเข้าสู่วัยรุ่นหนุ่มสาว ตางโบกขรปัตตะก็มากึ๊ดว่า เออ เฮาก็ใหญ่ขึ้นมาตึงวันตึงวัน ควรตี้จะไปศึกษาหาวิชาความฮู้ ดีกว่าเอาเวลาผ่านป๊นไปเป๋นวันเป๋นวัน เมื่อเฮาบ่มีวิชา เฮาบ่มีความฮู้ ใหญ่หน้ากล้าบานมาบ่จะเอาหยังมากิ๋น เพราะจะต้องศึกษาหาความฮู้ไว้ป้องกั๋นตั๋ว ป้องกั๋นครอบครัว ป้องกั๋นบ้านเมือง ก็เลยขอลาป้อเปื้อตี้จะไปศึกษาหาวิชาความฮู้ ป้อแม่ถึงแม้นจะฮัก แต่ว่าเปื้ออนาคตอันสดใสของลูก ก็ยอมหื้อตางโบคลปัตตะ ไปฮ่ำไปเฮียนต๋ามความประสงค์ เมื่อได้รับกำยินยอมจากป้อจากแม่แล้ว วรกิตติกาก็ร่ำลาเตรียมเสบียงตาง เปื้อตี้จะเดินต้าเดินตางไปศึกษาหาวิชาความฮู้ตี้เมืองตกศิลา ดันด้นไปต๋ามป่าไม้ไพรสณฑ์ ดันด้นไปต๋ามป่าเขาลำเนาไพร ค่ำไหนก็นอนตี้หั้น จ๋นกระทั่งไปปบไปปะใส่ป้อจายหนุ่มเน่าคนนึ่งก็คือเจ้าปิต๋า ซึ่งปิต๋านี้ก็เป๋นลูกของป้อพญามัตตราช อันนี้ก็มีความประสงค์จะไปศึกษาหาวิชาความฮู้เช่นเดียวกั๋น มาปบมาปะกั๋นก็อู้จ๋าสอบถามเรื่องส่วนตั๋วของขวัญคนนั้นคนนี้ กูก็ถามมึง มึงก็ถามกู จ๋นเป๋นตี้เข้าอกเข้าใจ๋กั๋น ตึงสองก็มาปวารณาขอเป๋นเปื้อนกั๋น เป๋นเปื้อนกั๋น เปื้อนน้ำ เปื้อนร่วมสาบานกั๋น เวลาไปตางหน้า ใผตุ๊กข์ใผอับ คนใดได้รวยก็ขอหื้อจ้วยกั๋น เอากั๋นเป๋นปี้เป๋นน้อง ดูแลเอาใจ๋ใส่กั๋น หลังจากนั้นก็จะได้ปากั๋น เตียวต่อไปจ๋นได้ประมาณ 7 วัน ตึงสองก็ไปพดไปฮอดเถิงยังเมืองตกศิลา ในต๋อนตี้แล้วมาเถิงตั๊ดตี้นี้เวลาหมดลง วันนี้เจิญญาติโยมตังหลายได้ฟังกั๋นต่อในเรื่องของสุวรรณพรหมา ในต๋อนต่อไป ก็ตั้งอกตั้งใจ๋ฟังเนาะ วันนี้ฮู้สึกว่าเสียงอาจจะบ่ค่อยเปล่งค่อยป่อย จะแอมก็ไออยู่ตลอด จะใดก็ขอสูมาอภัยเนาะ จะพักเนาะ ก็ศรัทธากึ๊ดฮอดกึ๊ดเติง ถ้าฟังตั๋วเก่าคนเดียวบ่เป๋นหยัง ขอศรัทธาได้ฟังน้ำฟังธรรมก็ดีละ เจิญทุกท่านเนาะ เวลาขณะนี้ก็ 6 โมง 20 นาทีละ เวลาล่วงเลยไปด้วยความรวดเร็ว เจิญตั้งอกตั้งใจ๋ฟัง กำเดียวเฮาก้อยมาอู้มาจ๋า ประสาหน้าไมค์ดังได้ปฏิบัติกั๋น ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามถ้าดาฟังยังรสธรรมเตสนา สุวรรณพรหมา ลำดับก๋านมาเถิงยังผูกถ้วนตี้ 11 ต๋อนตี้ 2 แล้วเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งใจ๋เล่าถ้าดาฟังต่อไปไปหน้านี้แลนา กันว่าเจ้าตังสองมาฮอด ก็เซาะสอดแสวงหายังปะโมกขาผู้ฮู้ เซาะหาอยู่หลายวัน จึงปากั๋นปะใส่ปาโมกข์ใหญ่ อาจ๋ารย์จึงเข้าไปนมัสก๋านก้มเกล้า แล้วบอกเล่าขีญา แต่เก๊ามาฮอดปาย เจ้าบุญภายผู้ฮู้ หันสองกลิ่นกูบุญนา ยินขุนนาฏหลายแล จึงกล่าวแก้กำไปว่า ดูราสองสายใจ๋หนอดลา ได้พรากหน้าเดินโจร แต่นครเมืองแก้วกว้าง มีจื้ออ้างว่าปาราณสี ใคร่เฮียนมนต์ดีนั้นไส้ จะเฮามีไว้นำหน้า คือคาถาฟ้าฟีก ลูกปืนหลีกหายหน กับมีมนต์วิเศษ กลับก๋ายเปตหายต๋า เป๋นและคาถาเสกน้ำ มีพร้อมพร่ำได้อัน คาถาปันจ้องใจ๋ เนรมิตได้ดั่งใจ๋ เฮาจักไขกล่าวจี้ วันพูกนี้ดีหลี ผญาดีบ่จ๊า บ่ล้ำกว่า 7 วัน จักสอนปันหื้อเจ้าตั้งแต่เก๊าสุดป๋าย สองคำใจ๋หนุ่มเต้า จุ่งอยู่ถ้ารอลา วันนี้นา ตาวันดาต่ำก้อย จุมนกน้อยห้ากอน เจ้าจุ่งนอนยังจอด หื้อหิวหอดหมายหายแด่เต๊อะ ตะโตปะรัง แต่นั้นไปไปนา สองหนอดลากุมารอุปัฏฐาก อาจ๋ารย์ผู้เฒ่าตุ๊กค่ำเจ๊า รุมราบ่เคืองกัดหลายแหล่ เฒ่าก็แผ่สอนปัน มีหลายอันหลายอย่างบ่หลอค้างอันใด สองเจ้าพญาเวย สองเจ้าพญาไว เฮียนได้บ่เว้นไว้สักอัน ปี๋เดือนวันปันจอดต่อเต้ารอดปี๋ป๋าย สองบุญผายหนอดเนา ใคร่ปอกเต้าคืนเมือง ไปหาบุญเรืองป้อแม่ จึงกล่าวแก้กำดี ไขว่าตี้กล่าวอู้ หื้ออาจ๋ารย์ฮู้ต๋ามราย เจ้าบุญผายผู้เฒ่า ได้ฮู้เก๊าเหตุอาก๋าร จึ่งไขขานกล่าวถ้อยวาดว่ากั๋น สองน้อยนาฏบุญนา จักไกลกล้าเตียวต้อง คืนสู่ห้องเวียงใจ๋ จุ่งต๋ามใจ๋แห่งเจ้าแม่นหนอเนา เตียวไต่ด้านป่าใหญ่ดงดาน หมู่ภัยมารใหญ่น้อย จุ่งกลาดกล้อยหายหนี สวัสดีค่ำเจ้า ตราบต่อเต้าเถิงเมือง มีฤทธิ์ธีเรืองยศยาว ได้เป๋นเต้าหอจาน แด่เต๊อะตี้นั้น สองหน่อแก้วบุญนา ก็เอาดอกไม้มาบ่จ๊า วางต่อหน้าเป้าอาจ๋ารย์ ยอมือสานขาบไหว้ โคตรเข้าใก้ยอเก๋ณฑ์ ไขกำเว้นกล่าวถ้อยว่า สองข้าน้อยมาเมินนาน เจ้าอาจ๋ารย์ผู้ฮู้ ได้กล่าวอู้สอนปัน ฮู้หลายอันมากเต้า สองข้าหนุ่มเฒ่าบ่ลืมกุณ อันได้หนุนเตื่อมกำ ได้ล่วงล้ำเคืองขี ก้องได้ดีจากเต้า ตางบาปเศร้าจักไกล ข้าขอลาไปจากห้อง บุบุญต้องดงนา ไปหาสองขาป้อแม่ อันอยู่แต่ปายหลัง แม้นว่ากรรมใดยังน้อยใหญ่ ฮอดเกิดได้มีมา อันสองข้านี้นาไปฮู้ มากน้อยอยู่สันใด ขอวางไปป๋งขาด อนุญาตต๋ามธรรม อย่าเป๋นกรรมต่ำจ๊า ติดต๋ามข้าตวยไปแด่เต๊อะ ตี้นั้นปาโมกขอาจ๋ารย์ก็ไขขานกล่าวถ้อย ว่าตั้งแต่สองเจ้าหน่อน้อยมาอยู่ตี้แก้วกู่จอมเฮา นักเป๋นเบาหันใสเฮาสุขใจ๋ ค่ำเจ๊ากำม่วนเศร้านั้นไส้ บ่หันได้จักหัน แม่นมีเฮาก็ปงปันปงขาด อนุญาตไปดีแด่เต๊อะนา ตี้นั้นเจ้าโบกขรปัตตะยอดสอยกับเจ้าหน่อน้อยปะหุปิตา ก๋านสั่งลาเมียนแล้ว สองหน่อแก้วบุญมี ก็ลาหนีกล้าพรากขดค้ายจากตี้อยู่ บ่ายนาสู่ดงขวาง ดั้นต๋ามตางป่าไม้ นับอันได้ 15 วัน เขาก็ปากั๋น แยกย้าย คนนึ่งไปซ้าย บัดเดี่ยวคนนึ่งเตียวไปตางขวา ดั้นดงหน้าไปสู่ยังตี้อยู่ใผมันก็มีหั้นแลนา สา โบกขรปัตตะ ตัสสะ กัณฑิฐาปะกัมมะ กัปปิละวัฏฏัมปติ มหาราชา วรกิตติสะ กัสสะรัญโญ ญาณิเนตวา สัปปะกิ อะกะมะเหสี นาถัง ทัตวา ตี้นี้จักวรรณนา จะฮอดเถิงยัง นางน้อยยอดสัปปะกิหน่อเนา อันเป๋นน้องเจ้าโบกขรปัตตะนั้นไส้ กั๋นนางอายุได้ 16 ปี๋ ก็มีต๊าวปุรียศใหญ่ มีจื้อไว้ว่าต๊าวกัปปิลวัตถุนคร พระภูธรยอดสอย บ่มีกู้ฮอยจายา จิ่งหื้อเสนาอำมาตย์มาขอนางนาฏบุญมี ไปเป๋นเตวีแนบข้าง ส่วนว่าเจ้าจ๊างวรกิตติกา ผู้เป๋นปิตานางนาฏก็อนุญาตต๋ามดี เถิงวันพูกมีมารอด ต๋นต๊าวยอดกัปปิลวัตถุยศอาจก็ปาเอา เสนาอำมาตย์ยกโยธามวลหมู่เข้ามาสู่ปาราณสี ส่วนป้อเจ้าปุรีต๋นป้อก็หื้อนางน้อยหน่อโสภา นั่งอาสนะแต้นแก้วอภิเษกแล้วต๋ามกอง ขอหื้อสองลูกน้อยอยู่จื้นจ้อยคืนวัน จุ่งปากั๋นอยู่สร้างหื้อเมืองแก้วกว้างเรืองราย หื้อไพร่ไตใหญ่น้อยอยู่จื้นจ้อยเจยบานแด่เต๊อะ ตี้นั้นสองหน่อแก้วบุญนาก็ปากั๋นสาก้มเกล้าไหว้ต๊าวเจ้าวรกิตติกา แล้วนางก็จ๋าต้านเล่าอำลาเจ้าต๋นป้อ ไขจ๋าต่อกำดีว่า ข้าแด่ผู้มีตี้ไว้ ข้าลูกไท้จักไป อยู่เวียงใจ๋ต่างเตศ โขงดาวเขตกัปปิลวัตถุนคร ขอผู้ทอนป้อไท้อย่าโศกไหม้เคืองขี สวัสดีค่ำเจ๊าตราบต่อแก่เฒ่าจะลา แล้วสองขาน้อยนาฏก็ปาอำมาตย์มวลหมู่ปิ๊กคืนสู่กัปปิลวัตถุนครก็มีหั้นแลนา ปาราณสียัง ปัตตมากันตัง เสตัง อภิสิญจะ ธนกะละวาสิโน กันว่าเจ้าโบกขรปัตตะมาสู่ยังตี้อยู่ปาราณสี 7 วันมีมาฮอด ต๋นเจ้ายอดปิตา คือเจ้าวรกิตติกา เจ้าฟ้ากำตั๋วกล้ามาไขว้ เต้ายศใหญ่พญา ก็ได้มรณากล้าพราก ต๋ายละจากปุรี เจ้าบุญมีหน่อเนา คนหนุ่มเฒ่าเจ้าเมือง โยธาเรื่องน้อยใหญ่ถ้วนหน้าไขว้ปาลา ก็ปากั๋นมาเลิกซาก ต๋ามเก๊ารากประเพณีก็มีหั้นแลนา กันว่าเจ้าฟ้าต๋ายไป เสนาในหนุ่มเฒ่าอำมาตย์เก๊าต่างต๋า เจ้าประจาน้อยใหญ่ถ้วนหน้าไขว้ญิงจาย เขาตังหลายพร้อมหมู่ปึกษาอยู่พร้อมกั๋น ว่าเต้าหอจันทิราชได้เสี้ยงขาดต๋ายไป โขงเวียงใจ๋ใหญ่กว้าง บ่มีเจ้าจ๊างทรงเมือง กำขี่เครื่องเดือดไหม้ จักเกิดได้มีมา ควรเฮาราอย่าจ๊า ตั้งเจ้าฟ้าหอคำ คนแนะนำน้อยใหญ่ถ้วนหน้าไขว้เวียงใจ๋ บ่มีใผเลิศแล้วไปกว่าเจ้าหน่อแก้วบุญภาย เขาตังหลายมวลหมู่ถ้วนหน้ากู้ตั๋วคน ก็ยกเอาต๋นหนอดลาโบกขรปัตตะ เจ้าฟ้าหน่อเนาอยู่เป๋นเก๊าปาราณสี ก็มีหั้นแลนา ตัสสิปิจาระ กาปิจาระเกวสิ พาราณสี มานาระเทเสถิกุลัง ตัสสะอาสีโกติธนัง ปัญจวิจายัสสะสัมปันโน อาหุโสเสฏโฐ อะหังปัญจวิจากัณหามิ สัพเพธนัง กัณณัสสะตาสี เอวะเมโหสิติ ดังนี้ ดูรา โสตุจนะสัปปุริสะตังหลาย กิละดังเฮาได้ฮู้มานี้นา ยังมีเศรษฐีผู้นึ่งใส่อยู่บ้านใต้ปุรีปาราณสีแคว้นกว้าง มีเข้าของอ่างนักโสด 80 โกฏิเป๋นหมาย มีลูกจายหนอดลาสองคนเล่าแถม สาลีปู่เศรษฐีกลิ่นกู มีกำฮู้กับตั๋ว บ่ห่อนกลัวกั๋นอยาก บ่กั๋วลำบากเคืองขี ปู่เศรษฐีนั้นเล่ากั๋นว่าแก่เฒ่าโรยแรง เปียธิแฝงหลายหลาก เถิงจักมีสัมปติมากถมถอง ความฮู้ก่องท่วมหัว ยังเอาตั๋วบ่ฮอด กั๋นไกลจักม้วยมอดมรณา ก็เรียกลูกมาอยู่เฝ้า แล้วบอกเล่าขีแยว่า บุดูราบุตราเหย ลูกป้อแต่นี้ต่อไปนะ กั๋นป้อกว่าต๋ายไป เข้าของได้น้อยมาก สองเจ้าหากจุ่งปั๋นกั๋น อย่าตัดบั้นบิ่นบางนัก เบี่ยงข้างไปมา หื้อได้ถลาปั๋นเต้า ป้อบอกเล่ากล่าวถ้อย สองลูกน้อยจุ่งคะนิงใน กั๋นเศรษฐีไขเมียนแล้ว เจ้าลูกแก้วผู้เป๋นปี้ คะนิงถี่ไปมา ว่าของนานาบ่ไหร่ ต๋ายแล้วบ่ได้เอาไป เฮาควรได้กล่าวอู้ ขอยังความฮู้ดีหลี เจ้าจิ่งไขวาตีบอกเล่าว่า ดูราเจ้าปิต๋า อันว่าเข้าของนานานั้นไส้ ข้าบ่อยากได้สักอัน จักยกปั๋นหื้อน้อง บ่ติดข้องอันใด เต้ามีใจ๋อยากได้ยังความฮู้ไว้กับต๋น ยามยากจ๋นต่ำจ๋า ลูกจักก๊าหรือขาย ขอปั๋นหมายบอกกล่าว หื้อฮู้ข่าวต๋ามมี ปู่เศรษฐีผู้เฒ่าฟังลูกเก๊าขี่ยา ก็มีใจ๋จื้นจอย จิ่งกล่าวถ้อยไขกำ ลูกจงจ๋ำกำอู้ ยังความฮู้ก้ามาก ว่ายามออกปากเมื่อใด หื้อจ๋าไขกล่าวอู้ ว่ากูหากฮู้แล้วนา ข้อถ้วนสองขี่ยา ไขปั๋นว่ากั๋นใคร่หันหื้อมันดู กั๋นใคร่ฮู้ อย่าหลับนอน เป๋นกำสอนแต่ไท้ ข้อถ้วนสามนั้นไส้ เลิศล้ำจุ่งหื้อได้ ต้าไขบอกว่าถ้วนตี้ ข้อถ้วนสี่กำมีว่า ปี้น้องเป๋นดีอย่าไปหา อันนี้หากเป๋นกำจ๋านักปราชญ์ได้โอกาสปั๋นหมาย ข้อถ้วนห้าว่ามิตรสหายเป๋นดี หรือมั่งมีตุ้นเต้า เฮาควรเข้าไปสู่ จุ่งขวาดฮู้ดีหลี กั๋นว่าป้อหนีพรากหน้า สองลูกหล้าบุญนำ จุ่งฟังกำกล่าวจี๊ อันป้อนี้สอนปั๋น เศรษฐีพันกล่าวอู้ สอนกำฮู้ไขว้จอด ก็ได้โมยมอดมรณา ยังความโศกาโศกไหม้ หื้อเจ้าหน่อไท้ตังสอง น้ำต๋านอง บ่เหือดกั๋นตุ๊กข์ไหม้เดือดเบาบาง เขาก็ด่าดังแต่งห่าง บ่ห่างร้างประเพณี เอาขอนผีป้อเจ้าสู่ป่าเศร้าดงตัน ก็มีหั้นแลนา กั๋นว่าโป๋งศพซากป้อเมียนแล้ว เจ้าหน่อแก้ว คนเก๊าก็จักไต่เต้าผันผาย เอาความฮู้ไปขายเสี้ยงเลี้ยงไส้ ต๋ามเมืองน้อยใหญ่ปุรี ก็มีหั้นแลนา นิติตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุสุวรรณพรหมา ผูกถ้วนตี้ 11 ยังไปเสร็จเมี้ยนจอด ปางเมื่อเจ้าน้อยยอดบุญนา จักไกลกล้าไต่เต้าจากตี้เก่า ผันผายเปื้อจักขายความฮู้ เรื่องมีอยู่ยาวไป จักจะไปสืบต่อ เหลียวไปผ่อข้างฝา เวลาก็มาหมดแล้วนา ขอโป่งวางลาไว้เต้าอี้ก่อนแลนา ก็บังคมสมเด็จเสด็จ ก็จบไปแถมต๋อนแถมผูกนึ่ง สุวรรณพรหมา ในผูกถ้วนตี้ 11 จบไปต๋อนตี้สอง เรื่องราวก็เข้มข้นขึ้นตึงวันตึงวันเนาะ อย่างในต๋อนนี้ ซึ่งหลังจากตี้วรกิตติกาได้มีลูกมีเต้า ส่งลูกส่งเต้าไปฮ่ำไปเฮียน ไปศึกษาหาวิชาความฮู้ แต่ว่าตางใต้นี่ก็ยังมีเศรษฐี เศรษฐีแหมครอบครัวนึ่ง อันเนี้ยอ่านแล้วเตสน์แล้วก็ฮู้สึกว่า เออ ซึ้งเนาะ ป้อแม่ป้อเศรษฐี มีลูกสองคน เข้าของสัมปติมีปะเลอะขี้เต๋อ ป้อใก้ฮู้ตั๋วใก้จะต๋าย สั่งลูกสั่งเต้าตึงสองมาว่า ถ้าป้อต๋ายแล้ว สัมปติเข้าของหื้อแบ่งเต้ากั๋นเน่อ แบ่งเต้าๆ กั๋น บ่หื้อนักหื้อน้อยเหลือกั๋นเน่อ ส่วนป้อกอง ป้อบอกอย่างอี้ ลูกคนเก๊าจึงมาคิดพิจารณาว่า เข้าของสัมปติ บ่ว่าจะเป๋นเรือกสวนไร่นาเงินคำก่ำเกื้อ มีวันหมด มีวันเสี้ยง ถ้าบ่ฮู้จักหา บ่ฮู้จักปอมาเปาะ มันก็จะหมดจะเสี้ยง สู้ขอเอาวิชาความฮู้ดีกว่า มันกิ๋นบ่หมดบ่เสี้ยง ก็เลยบอกหื้อป้อว่า ป้อเหย สัมปติเข้าของต่างๆ น่ะ ยกหื้อน้อง อ้ายขอยกหื้อน้องหมด บ่เอาหยังสักอย่าง แต่ว่าขอความฮู้ เปื้อตี้จะเอาไปใจ๊เลี้ยงตั๋วเก่าเนี่ย ขอความฮู้จากป้อเต๊อะ ความฮู้นี่กิ๋นบ่หมดบ่เสี้ยง ติดต๋ามต๋นตั๋วไปจ๋นเต๊าเฒ่าเต๊าแก่ ป้อได้ยินอย่างอี้ก็จื้นใจ๋ ป้อก็เลยบอก โดยเฉพาะกำบอกกำสาวกำความฮู้ตี้เปิ้นเอาหื้อ ตี้บอกหื้อป้อน่ะ อย่างตี้เข้าของสัมปติ ขอความฮู้ เปิ้นบอกเป๋นข้อ เป๋นข้อหื้อลูกได้ฟัง เปิ้นว่ายามตี้เฮาจะออกปาก จะอู้จะจ๋าอันใดน่ะ หื้อว่าฮู้ จะไปว่าบ่ฮู้ บ่หัน บ่ฮู้ บ่ฮู้นั่นน่ะ ฮู้ ฮู้ไว้ก่อน ก็เดี๋ยวก้อยแก้ปัญหาบ่ลูน ได้ก่อได้ ทำได้ก่อได้ ไปเถิงก่อเถิง เอาเถิงก่อน เอาได้ก่อน ฮู้ไว้ก่อน บ่ใจ้เปิ้นถามอันใดก็บ่ฮู้ บ่ฮู้เนี่ย บ่ได้สักอย่าง อันนี้ข้อแรก ข้อตี้สอง ข้อตี้สอง เปิ้นบอกว่า ก๋านใค่หันหื้อหมั่นดู ก๋านใค่ฮู้จะไปหลับไปนอน อันเนี้ย เปื้อเยียะก๋าน เปื้อเยียะหั้นเยียะนี่หมั่นผ่อ เก็บเอาความฮู้เล็กๆ น้อยๆ เก็บมาใส่ตั๋วเก่า ละอ่อนบ่าเดี่ยวนี้ โอ้ บ่สน บ่ว่าวัด บ่ว่าวา บ่ว่าบ้าน บ่ว่าจอง เปิ้นเยียะก๋านก๋ายชิวๆ เซ้าๆ แต่ก่อนนี้ลองผ่อศาลาปูน ศาลาไม้ ศาลาจ้างต่างๆ น่ะ เป๋นจากวัดจากวาจากบ้านลอ เปิ้นจ้วยกั๋น ศาลาหรือว่าจ้างเปิ้นสวะกำ เข้าไปขอกำ อย่างศาลาปูนเนี่ย จากตี้เป๋นกุลี ลูกกรรมกร ติ้วปูน ส่งปูน พอจ้างเปิ้นก่อ ฝึก เปิ้นสวะเกียงเหล็ก ขอกำลอ ก่อลอ ก่อผ่อก้อย ได้ไป ก็เดี๋ยวเปิ้นฉาบ เปิ้นจับเสี้ยม จับเหลี่ยม บ่เมินก็เป๋นจ้างปูนนะ อันเนี้ย ใค่หันหื้อหมั่นดู ใค่ฮู้จะไปเมาหลับมานอน เปิ้นเยียะก๋านบ่สนโลกสนหลับ บ่าเดี่ยวซ้ำยิ่งบ่สน เล่นกับเฟซ เล่นกับไลน์ ไปหั้นไปนี่ คนเครื่อง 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 นั่งฮิมกั๋นฮะ ต่างก็บ่สนใผ กูบ่สนมึง มึงก็บ่สนกู นั่งค่อย นั่งเขี่ยเหีย เดี๋ยวนี้ลามไปคนเฒ่าคนแก่ปู้นนะ อันเนี้ย เปิ้นว่าใค่หันใค่ฮู้ ไปบ้านเปิ้นเมืองเปิ้น แตนตี้จะสวะเหียกำกะ อย่างไปกิจกรรมกิจก๋านงาน บ่าเดี่ยวโยมตังหลายลองผ่อเต๊อะ ตุ๊เจ้าเตสน์ธรรมก็เตสน์ไป กูไม่สน กูก็นั่งค่อยของกูไป ก็ได้ก็ติ๊งต้อง ติ๊งต้อง เดี๋ยวเปิ้นเตสน์จบบ่ฮู้ ตุ๊เจ้าไปไหนแล้วก็บ่ฮู้ เนี่ย ไปไหนบ่ผ่อบ้านบ่ผ่อเมือง เก็บไว้ก่อนกะ อยู่บ้านเฮาก็เล่น เวลาไปอันน่ะไปศึกษาไปผ่อเปิ้น นะ บ่าเดี่ยวนี้คนเลยบ่ฮู้ เปิ้นถึงบอกอันนี้ข้อตี้สอง ใค่หันหื้อหมั่นดู ใค่ฮู้จะไปเมาหลับเมานอน อันเนี้ย อันตี้สาม ข้อตี้สาม เปิ้นบอกว่า หื้ออาบน้ำผิดต้า อาบน้ำผิดต้าก็คือหมั่นไปตางหน้า ไปผ่อบ้านผ่อเมืองเปิ้น จะไปอยู่ตี้เก่า อย่างตี้เปิ้นว่า อะหยังก็ ลืมไปละ ง่าวอยู่ตี้เก่าก็หลวกอยู่ตี้เก่า ง่าวหลวกอยู่ตี้เก่า บ่ต้องง่าวเตียวตางอีกอะ อย่างเนี้ย อันนี้ถ้าผิดสุมาเต๊อะ จ๋ำบ่ได้ ต้องหมั่น อาบหื้อ อาบน้ำผีต๋า ก็คือหมั่นไปตางหน้าผ่อบ้านผ่อเมืองเปิ้น อันตี้สี่ ปี้น้องดี ปี้น้องเป๋นดี อย่าไปหา อันเนี้ยเป๋นแต๊ดี รวย ลองเฮาไปหันปี้หันน้องเข้าบ้าน หน้าปะโต๊ะอย่างยักอย่างเย็นนี่ มันจะกึ๊ดฮอดว่าออกต๊องเดียวกั๋นมาลู นึ่ง กั๋วน้องมายืมตางค์ กั๋วปี้มาขอส่วนแบ่ง กั๋วนั่นกั๋วนี้ เนี่ย ปี้น้องเป๋นดี ป่อยเขาเป๋นดีไป อย่าบ่ต้องไปหา ถ้าความนึกเถิงความเป๋นปี้เป๋นน้องกั๋น เขาตึงแป้งเบิ้งปั๋น แต่ปัจจุบันนี่ยาก นะ ปี้ก็จ้าง น้องก็จ้าง เต๊อะเป๋นดีมีฮ้าง ปี้ก็บ่ผ่อน้อง น้องก็บ่ผ่อปี้ เอาตั๋วรอดไป บางทีคนอื่นเปิ้นนี่ก็จ้วย นะ เพราะว่าปี้น้องเป๋นดี อย่าไปหา แล้วก็อันตี้ห้า มิตรสหายเป๋นดี หรือว่ามั่งมีตุ้นเต๊า อันเนี้ยไปเต๊อะ คนตี้บ่ใจ้ปี้ใจ้น้องน่ะ เปิ้งได้กว่าปี้กว่าน้อง อันปี้ เปิ้งปี้เจ็บต๊อง เปิ้งน้องเจ็บใจ๋ อย่างเปิ้นว่านะ อันนี้ฝากไว้ ก่ำลังมาเถิงตี้นี่เนาะ ก็เดี๋ยววันพูกก็ฟังพูกถ้วนตี้ 11 พูกตี้ 12 13 ต่อไป วันนี้ขอโป่งวางไว้แต่เพียงเต้าอี้ก่อนเนาะ ฟังแล้วก็เก็บแกะก้อนไก๊ เอาแก่นเอาสารเนาะ เอาไปประพฤติปฏิบัติเนาะ สารธรรมคำสอนปื้นเมืองเนี่ย มันฟังแล้วมันซึ้ง มันลึก ก้อยๆ แกะเอา เอาไปปฏิบัติ วันนี้ก่อนตี้จะได้อู้จ๋าปะสาหน้าไมค์ ตุ๊ลุงก็ขออนุโมทนาบุญขอบคุณเนาะ ในด้านของก๋านตี้เจิญจวนเปิดบุญหื้อญาติโยมศรัทธาเฮาได้ร่วมกั๋นในก๋านตี้จะร่วมกั๋นปิดทองสารูปพระเจ้าหลวงป้อพระสิงห์คำ ปิดทองสารูปครูบาเจ้าศรีวิชัย สิริวิชโย นักบุญอมตะล้านนา ปิดทองสารูปของหลวงพ่อพระมงคลเทพมุนี หรือหลวงพ่อสด สารูปของสมเด็จพุทธาจารย์โต พรหมรังสี และก็สารูปของหลวงปู่ทวด ตึงหมดตึงมวลเนี่ยจะใจ๊งบประมาณในก๋านดำเนินงาน ตึงก้าจ้างก้าศาลาก้าทองประมาณ 400,000 กว่าบาท ซึ่งในต๋อนนี้ก็ได้เปิดบุญหื้อญาติโยมตังหลายร่วมโมทนาบุญ โดยมีคุณโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ หรือป้อเลี้ยงส่ง แม่เลี้ยงนาง แม่เลี้ยงสุจดา ศรัทธาอุปถัมภ์อุปัฏฐากมหาอุบาสกอุบาสิกาวัดวังสิงห์คำ เป๋นเก๊าเป๋นกั๋นเป๋นต้นบุญหื้อ 100,000 บาท แล้วก็มีญาติโยมหื้อฮอมกั๋นมา วันก่อนก็มีคุณโยมปรินทร์ อภิธนาศรีวงศ์ ก็จากกรุงเทพมหานคร ร่วมทำบุญมาแถม 100,000 บาท ล่าสุดเมื่อตะวาก็ได้รับแจ้งปวารณาจากตางโทรศัพท์จากโยมธนวัฒน์ โยมทัศน์พิชา ว่าวันตี้ 13 เมษาจะเป๋นวันเกิดของศรีภริยาเปิ้นก็คือโยมปี้ทัศน์พิชา หรือตุ๊เจ้าฮ้องเปิ้นว่าสุจดา จื้อบ้านเฮาเปิ้นฮ้องแม่เลี้ยงนาง ก็เปิ้นปวารณาจะน้อมถวายปัจจัยเพิ่มเติมแถม 100,000 บาท ก็ขออนุโมทนาบุญขอบคุณตวยเน่อ บัดเดี๋ยวนี้ก็มี 300,000 ป๋าย แล้วก็นอกนั้นก็มีตะวานี้มีโยมป้ออาทิตย์ แม่จันทิพย์ พวงขันแก้ว ศรัทธาวัดวังสิงห์คำ ร่วมโมทนาบุญ 200 บาท ป้ออนันต์ แม่วงเดือน ทองศักดิ์ ศรัทธาวัดวังสิงห์คำเฮานี้ก็ร่วมบริจาคแถม 2,000 บาท ขอขอบคุณอนุโมทนาบุญตวยเน่อ ในส่วนตี้ญาติโยมจะหื้อจะฮอมก็ฮอมกั๋นมาได้เรื่อยๆ ก็คงจะ ปี๋ใหม่นี้คงจะบ่ตัน เพราะว่าต้องใจ๊เวลาเมิน คงจะหลังปี๋ใหม่เฮาจะเริ่มปิดทอง นอกจากนั้นในส่วนของไม้ก๊ำสลี ก๊ำจะต๋าราศีปี๋ใหม่ ก็มีญาติโยมศรัทธานาบุญขอบคุณเน่อ โยมป้อไพบูลย์ แม่จรูน ปกปิงเมือง แล้วก็แม่อุ๊ยเมา แม่อุ๊ยเมา แก้วมูล บ้านน้อย สันก๋ำแปง ร่วมโมทนาบุญตวย ขอบคุณตวย เอาละ วันนี้จะได้เปิดหน้าไมค์อู้จ๋า วันนี้เป๋นวันหยุด ศรัทธาคงจะอยู่บ้านอยู่จอง จะได้อู้ได้จ๋ากั๋นเนาะ เหลือเวลาแถมประมาณ 5-6 นาที ใผจะอู้จะจ๋าจะเอ่ยยามเจ๊ากับตุ๊ลุงก็เข้ามาได้เน่อ 081 783 6540 ต๋อนนี้ในเฟซตี้ก่ำลังหัน ตะกี้สุมาเน่อ ตี้มันไหลขึ้นตังบนปู๊น บ่ตันได้อ่าน มีแม่ศรีนวล ทาแก้ว ปี้เหมย ชูศรี ป้าใส ก่ำลังฮับชม แล้วก็แหมอันนึ่งก็คือโยมเนี่ย ตังใต้จะเป๋นวาสนากะ อ่านบ่ได้ เจริญปอนต้อนฮับทุกท่านเน่อ อ้าว ใคร